กุ้มใจ กุ้มใจครับ เป็นหยังล่ะเฒ่า กุ้มใจก็บ่มีเงิน มีเงินก็ได้เจ้าก็ไปใส่แต่ขานั่นขานี่ ซื้อเลขก็บ่ถืก โอ้ ก็คนมักซื้อแหม สิให้ข้อยเฮ็ดจั่งใด ก็แม่นอยู่ล่ะวะ เพื่อมันถืกกับเขาเด้ กับเวลาข้อยเล่นโบ้เล่นไพ่เจ้าก็บ่ว่าหยัง เอ้า เจ้าเล่นไพ่มันมีแต่เสียกับเสียเด้ล่ะ ซื้อเลขมันยังได้ลุ้นเด้ โซ่ๆ อย่าหาเถียงกันตั๊ว มันบ่ดี เขาสิฮู้ เขาสิว่าสาวใส่ให้กากิน เฒ่า ว่า มื้อนี้เศรษฐกิจบ่ค่อยดี เฮาสิไปเฮ็ดงานไสเกาะ ข้อยก็บ่ฮู้เด้ สิไปกรุงเทพฯ กรุงไทยเขาก็บ่ได้ มันก็บ่ฮู้สิไปอยู่หม่องใด ข้อยรู้แล้ว งานก็หายาก ข้อยรู้แล้ว อิหยัง ข้อยสิขายเจ้า โอ๊ย ผู้ใดสิมาซื้อข้อยล่ะ ฝรั่ง โอ๊ย เขาบ่เอาหรอก ตัวน้อยๆ ขาวๆ เขาบ่เอา ฝรั่งบ่มัก ฝรั่งบ่เอา แต่ว่าฉันเอาเลยค่ะเด้อ มีแต่เจ้าเอา เจ้าเอาจั่งซี้ อิหยังอีก ข้อยว่า เฮามาหาเฮ็ดอิหยังก็ได้ที่แบบว่า ตั๋วคนแหม ตั๋วคน แบบว่า เป็นบาปบ่ล่ะ เฮ็ดแบบบอกเลขเขาแหม อ๋อ เฮ็ดบอกเลขเขา เฮ็ดจั่งใด เออ เฒ่า เพราะว่าหน้าเจ้าก็คือลิงอยู่เด้ หน้าเจ้าน่ะคือลิง หน้าข้อยคือลิง จ้ะ เจ้าเว้าไกลเนาะ หน้าข้อยบ่ได้คือลิง ลิงมันคือข้อยซื่อๆ ลิงมันคือข้อย เออ หรือว่าคือแฮงวะ นั่น ว่าไป บ่ ข้อยว่าให้เจ้าเป็นแฮงน่ะดีละ ดีกว่า โอ้ย เอ็ดเป็นเรื่องอื่นเลยข้อย เอ็ดเป็นของเน่าของเหม็นเลยก็เฮ้ย โอ้ย สิของเน่าของเหม็นอีหยัง มันเป็นแฮง มันสิเหม็นจั่งใด มันบินอยู่ได้อยู่แหม แม่นบ่ มันเฮ็ดจั่งใด ก็ให้เจ้า แบบว่าให้เจ้าเป็นแฮง แล้วก็ให้เจ้าไปนั่ง แล้วข้อยก็เป็นคนไปนั่งเฝ้า แล้วเวลาคนมาถาม เจ้าบ่ต้องปาก แล้วข้อยสิเป็นคนบอกเขาเองว่า ถ้าอยากอันได้เลขเด็ดเลขดี ต้องเอาเงินวางไว้ แล้วเจ้าสิเป็นคนบอกเลข ก็ว่าง่ายๆ ว่า เออ เอาเงินปอนใส่ ปอนใส่ปากข้อย ข้อยคาบ เอา เจ้าสิคาบได้บ่ คาบก็เงินเนาะ อันนั้นยัง บอกเลขมันบ่ ยังบ่ฮอดมื้อ บอกเลข มันสิถืกบ่ล่ะเอ้ย ถืกบ่ถืกก็บอกไปเถอะ คันบ่ถืกเด้ เผื่อมันถืกเด้ คันบ่ถืก เอา ถ้าถืกเขาก็สิมาอีกรอบ ถ้าบ่ถืกเขาก็ย้ายหม่องไง เขาย้ายบ่อน ความคิดดีดี หัวแฉลง หัวฉลาด เอาตามนั้น เอา บ่ซั่นสิเป็นเมียเจ้าบ่ เอาตามนั้น เอา เชิญจ้า เชิญ ใครอยากได้เลขได้หวยหรือเชิญเข้ามาทางนี้นะคะ เออ เชิญจ้า คือว่าจั่งซั่น ฮะแม่ พ่อใหญ่ พ่อใหญ่มาทางนี้ เออ นี่จ้า แฮง มาจากเขมร แฮงเขมร จ้า มาแล้ว แหมมึง คือเป็นตาย้านเลยเขย โอ้ย แฮงเพิ่นให้โชคพร้อมเด้ เพิ่นให้เลขพร้อม แฮง แม่น แฮงบอกเลข จ้า ถ้าจั่งใดจั่งสิฮู้จักล่ะบาด เพิ่นเว้าได้อยู่บ่ เว้าได้อยู่ บ่เชื่อเจ้าก็ลองเบิ่ง ลองถามเบิ่ง เพิ่นกัดคนบ่นี่ บ่จ้ะ บ่กัดจ้ะ บ่กัดซะบ่ นี่บ่ เขาว่าบักแฮงแก่ใส่ นี่คือข่อยว่าสิ นี่ล่ะ โรคโควิดก็มานำปอบตัวนี้ล่ะ แต่นี่เราให้หวยเด้อจ้า ให้หวย จ้า เว้าก็ได้ แม่น เจ้าลองเบิ่งก็ได้ ลองเบิ่ง แฮงเอ้ย เอ้า เราคือเว้าได้ แฮงเอ้ย ถามหยังฮู้ เจ้ากินขี้บ่ กิน เอ้ย เดี๋ยว แฮงเอ้ย ยัง มีเมียไป ยัง มี มี แฮงก็มีเมียเนาะ ไข่ล่ะบ่ เอ้า ดาวดิ จะหักเกินเนาะ อุ๊ย ไป เอ้ย จะบาด ตบเลยเขย แล้วบ่ แล้วบ่ให้ มาแล้ว มี อยากได้เลขเด็ดบ่อ้าย พ่อใหญ่ บอกเลขเป็นเด้อค่ะ แห้งเอ้ย หญิงรู้ชายรู้ รู้จัก ผู้หญิงคนนี้เขามีแฟนหรือยัง มีแล้ว มีแล้ว มีกี่คน สองคน สองคน ผู้หญิงคนนี้เขาจะแต่งงานไหม แต่ง แต่ง อีกกี่ปี 4 ปี 4 ปี 4 ปี ผู้หญิงคนนี้มีผัวหรือยัง มีแล้ว มีแล้ว ผัวเขามาไหม มา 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 มีคนรักเขาไหม มี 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 โอ้ย เฒ่าแป๊บนึง พ่อใหญ่ อยากได้เลขบ่จ้า ถ้าอยากได้เลขเด็ดน่ะ เอาเงินปอนให้เพิ่น แล้วเพิ่นสิบอกเลขจ้า อ๋อ เอาเงินให้ จ้า เอาเงินปอนแล้วเพิ่นสิบอกเลข พ่อใหญ่ก็เอาเลขให้เพิ่นจับ บ่เสียใจมันนี่แหล้ว ให้มันบอกก่อนจังสิให้ บอกบ่ถูกจ้า ต้องปอนเงินก่อนจ้า โอนได้บ่ ได้จ้า โอนเอาไอ้เขย อ๋อ สแกนเนาะ สแกน อันถามแม่ให้สแกนหม่องใด ปาด ลิ้นยังไงคือมีขน มีขนงอๆ ซ้ำแม่วัน เอ้ย เมื่อเช้ากินข้าวหรือยัง กินละ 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 บอกโชคบอกหวยให้หน่อย ถ้าถูกก็จะเอาไปเลี้ยง จะเอาไปที่เขาดิน เออ ครับ ดูก่อน สี่ เปิด ไอ้เขย ข้อยย่านมันกัด กัดแต่มันบ่มีเขี้ยว เห็นบ่ล่ะ เห็นบ่ล่ะ ห้า อันเอายาวๆ เนี่ย มันสแกนบ่ได้ เออ แลบออกมา เออ นี่ละ 60,000 สี่ แล้วก็ห้า แล้วก็เก้า โอ้ 459 นะจ๊ะพี่น้องจ๋า จ้า ขอบคุณค่ะ ได้แล้ว ไป ไป โอกาสหน้ามาใหม่นะคะ ไปซื้อ เลขออกมื้อนี้ติ แม่น จ้า คันบ่ถืก คันถืก เดี๋ยวสิเอาของมาถวาย โอเคจ้า เห็นบ่ คันถืกสิเอาของมาถวายเด้อ คันบ่ถืกก็สิมาคือกันเด้อ เป็นไงเฒ่า เมื่อยบ่ บ่เมื่อยหรอก อย่ามาเคียด บ่รู้ว่าเฒ่านี่เหยียบหยังมา เอาคือใส่ปากเลย เอ้า อีแห้ง มึงต้องกินของเน่าแหม ไปเฒ่า ไป แห้งได้เงินมาแล้วก็หนีตั๊ว แห้งได้เงินมาแล้วก็ไปตั๊ว เดี๋ยวสิอยู่ให้เขามาฆ่าบ่ แห้งได้เงินมา แม่น